저는 약간 국물 좀요. 단무지랑 먹으면 맛있다. 근데 예전에 여기 간생 양념치킨. 부먹파도. 제가 왔네요. 안녕.
가자. 아이패드. 단무지. 파인애플 많이 유자해. 응? 제대로 했어요. 술을 잘하는 것 같아요. 네. 보이긴 보여요, 여러분. 이런 느낌. 레몬보다는 유자? 네. 맞아요. 전분이 진짜 많이 들어갔나 봐. 네.
네, 오늘은 제가 제일 큰 닭다리를 통통하니 진짜 맛있게 생겼. 같이 먹겠습니다. 특유의 매콤한 향이